時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又平。行到若个面前，聽著若个聲，佮𠊎講，入來𠊎細義。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又平。行到若个面前，聽著若个聲，佮𠊎講，入來𠊎細義。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又平。行到若个面前，聽著若个聲，佮𠊎講，入來𠊎細義。行到若个面前，聽著若个聲，佮𠊎講，入來𠊎細義。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又平。行到若个面前，聽著若个聲，佮𠊎講，入來𠊎細義。穌上帝有佮𠊎同在，上帝若恩愛恁大。你也有來牽帶𠊎生命，一切分𠊎有希望。𠊎曉有兜經晡日哩，也係因為有上帝个愛。𠊎曉歇兜經晡日哩，因為有上帝祝福𠊎哩。感謝你主耶穌，你耶穌係恁好，別別對𠊎又係恁好。耶穌上帝有佮𠊎同在，上帝若恩愛恁大。你也有來牽帶𠊎生命，一切分𠊎有希望。𠊎曉有兜經晡日哩，耶穌上帝，感謝上帝，過若隔壁个，恁歡喜看你來。主耶穌恁惜你，主耶穌恁愛你，過了忘記忒，主耶穌恁惜𠊎。哈利路亞，來，自家來感恩，雙手擎起來。𠊎親愛个天父，在耶穌基督名，感謝你，感謝若个恩典，感謝若个恩愛分𠊎兜儕，𠊎兜係最得福个人，𠊎兜係最喜樂个人。感謝若个同在，感謝若个保佑，感謝你做人毋識放忒𠊎兜儕，你時常同𠊎兜儕同在，𠊎兜儕看著上帝个愛在𠊎兜个生命中。所以今當晝呢，𠊎兜儕一條心，一個思想，愛來讚美上帝，愛來敬拜上帝。𠊎兜个手愛擎起來，愛來感恩，愛來敬拜主，感謝你主。𠊎兜相信，一時𠊎兜儕有渴慕个心，一時𠊎兜一條心來到若个面前，來接若个話語。𠊎相信有神蹟發生，上帝个大方門有發生。感謝你，主耶穌，𠊎兜準備好了，𠊎兜愛讚美你，𠊎兜愛敬拜你。自家齊齊來講，阿們！拍手主耶穌上帝。 哈利路亞！今天感恩自家來服務自家上帝，阿們。自家來講，自家弟兄姊妹聽，講一聲，自家來感恩，服務自家上帝，阿們。講哈利路亞！哈利路亞！自家講自家弟兄姊妹聽，因為耶穌上帝生个上帝，也一樣有今晡日自家兜儕，阿們。哈利路亞！來，自家齊齊望自家上帝。在哪位呢？哈利路亞！弟兄姊妹，聽到有意思嗎？同耶穌上帝。哈利路亞！來，弟兄姊妹，自家準備自家心，自家來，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 因為耶穌係恁好，每一個自家，來，想弟兄姊妹，自家個心慢慢交給你。上帝你，哈利路亞，感謝你。自家就先講上帝聽，耶穌上帝恁好，耶穌上帝每日對自家都係恁好。用心來敬拜讚美你，感謝你。感謝你，來讚美你，來讚美你，上帝。來敬拜你。榮耀耶穌。自家一條心來讚美主，自家一條心來榮耀主。呼啦巴拉呀啦布，希那巴拉呀啦巴拉呀啦布，哈利啦啦啦啦啦啦巴拉呀啦布，哈利路亞！𠊎兜讚美，哈利路亞！𠊎兜頌你，哈利路亞！呼啦巴拉呀啦巴拉呀啦布，希那巴拉呀啦巴拉呀啦布，沙那呀啦巴拉呀啦巴拉呀啦巴拉呀啦布，希那巴拉呀啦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 布，哈利路亞！充滿𠊎兜人，充滿𠊎兜人，哈利路亞！呼啦巴拉呀啦巴拉呀啦布，自家來榮耀耶穌，自家一條心來榮耀主耶穌。大方門發生，呼啦巴拉呀啦布，有大神蹟發生。感謝你主耶穌，感謝若个生命，感謝若个犧牲。呼啦巴拉呀啦布，希那巴拉呀啦布，呼啦巴拉呀啦巴拉呀啦巴，沙那呀啦巴拉呀啦布，希那巴拉呀啦布，希那巴拉呀啦巴拉呀啦巴拉呀啦巴。哈利路亞，哈利路亞。沙那呀啦啦啦啦啦呀啦巴巴巴巴巴巴。哈利路亞。呼啦巴拉呀啦巴拉呀啦巴巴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 。𠊎兜感謝你，主耶穌，你十分惜𠊎兜儕。若个愛十分大，對𠊎兜人類在世間裡底，為了你寄派若个一隻anak，就係耶穌基督來到世間，死在十字架，犧牲若个生命，3日然後你復活，攏總你做都係為了𠊎兜人類，相信你儕得到永遠个生命。今當晝𠊎兜愛紀念這个餅，這个酒，就係表示主个生命路，𠊎兜得到永遠个生命。感謝你，主耶穌。𠊎親像這个餅，這个酒，在耶穌基督个名。兄弟姊妹們，自家今當食這个餅，這个酒，𠊎請這个講个帶領个全下上來。聖靈膏抹攏總兄弟姊妹，攏總兄弟帶領這个聖餐个。𠊎相信主有做這个恩典。感謝你，主耶穌，在耶穌基督个名，自家可以發个，可以發个。姊妹們，這个餅就在若个手中，自家擎䟘來這个餅，自家齊齊來聽上帝个話語。這就係耶穌講个話：𠊎當日傳分你兜个，原係從主，就係主耶穌定賣个夜，拿起餅來，感謝了就破開，佢講：拿來食，這係吾个身體，為你兜破開个，你兜應當愛恁樣做，為了紀念𠊎。弟兄姊妹，耶穌基督犧牲佢个身體，犧牲佢个生命，打散打到綿綿，為了自家攏總佢个子女有團圓合一種，祈求一下。在耶穌基督个名，係講兄弟姊妹，相信个信心，自家講阿們來食這个餅。自家齊齊拿䟘這杯咧。食後佢也照樣拿起杯來，講：這杯係吾个血所立新約。你兜每輪食个時候，愛恁樣做，為到係紀念𠊎。你兜每輪食這餅，食這酒，係表明主个死，等到佢來。主耶穌个寶血，赦免自家个心中，自家个心中得到清淨，攏總罪惡分佢擔忒，自家屬於義人，自家能使佢天父，自家能來到天父个面前，透過佢个恩典。係兄弟姊妹相信，自家來講阿們。奉耶穌基督个名，自家來飲。自家飲了，自家來感恩對主，自家感謝。哈利路亞！感謝你，耶穌！感謝你，耶穌！感謝耶穌！感謝若个寶血！感謝若个犧牲！哈利路亞！感謝你，主耶穌！感謝主耶穌！哈利路亞！透過若个犧牲，𠊎兜得到永遠个生命。感謝若个愛，感謝若个恩典。哈利路亞！感謝主耶穌，感謝你聖靈。哈利路亞，哈利路亞。感謝你，主，𠊎相信，若个憐憫毋識絕對𠊎兜儕，若个恩典毋識無限對𠊎兜儕，若个愛十分大對𠊎兜儕。𠊎兜愛你，𠊎兜惜你，𠊎兜个生命全下依靠你。因為耶穌全能个主，𠊎盼望就係在若个今當晝有發病儕，奉耶穌基督个名，身體得健康，身體得舒服，麼个病都好，透過耶穌个鞭傷，透過佢个寶血，清淨若个病，自家身體得健康，自家个心中得到清淨。麼个身體有薄弱，得到新个力量，新个精神，充滿落若个身體。自家得到儕，自家講阿們。感謝你聖靈，感謝你聖靈。𠊎兜歡喜有最能个主，萬主个主，萬王个王。𠊎兜愛个，𠊎兜惜个。今當晝𠊎兜愛坐恬恬个个，坐好个耳空，好好个心，來接若个話，因為若个話能夠帶𠊎兜去得勝，帶𠊎兜獨立，帶𠊎兜得勝。奉耶穌基督个名，膏抹攏總若个子女，膏抹𠊎僕人傳若个話。在耶穌基督，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！哈利路亞！耶穌全能！耶穌惜𠊎！耶穌惜你！拍手分自家个主！吂有坐仔細，講若隔壁擺好聽，好彩你有來你講。阿們！那，𠊎咪還可以用嗎？這聲，OK，test check。那，今當晝就係8月哈，哈哈，講若隔壁知自家穿過8月去了，自家个信心也會穿過去。哇，無試著，加兩三日、三四日講聖誕了啊，係無呢？那，表示來講，上帝有佢个同在，從年頭到這8月，佢有祝福自家身體健康。阿們！自家能落到這8月，也係本本講到信心愛穿過去。意思自家个信心毋好弱，自家个信心毋好退步，自家个信心愛前進。講若隔壁知信心愛前進。阿們！那，今當晝呢，就係講到呢，𠊎都講到信心愛穿過去哈。那，𠊎吂有落𠊎个經節，𠊎愛講這往擺往擺這个以色列人，該下時期在埃及个地，該个國家都做苦工，定做奴人啊，分佢做paksa个事呀。因為到上帝該下有處罰這以色列人都摎落埃及个去，佢都在該做苦工。哇，該兜做恁苦个事，都係講印尼話講diperbudak，哈，做奴人，做到十分苦个事。做到苦到無本事頂，你知該做麼个無啊？上下你都講，往今下有，往擺都有了。係該印尼話講，sekarang ada, dulu sudah ada。佢該做麼个無？做該bata磚啊！哈，往擺啊！這下你都看人家做建築用个bata磚，實際往擺都有了。阿們！表示無有新个，往擺都有了。做个苦工，做个苦事十分苦，做到無本事頂，佢喊上帝，上帝惜佢，上帝聽到佢喊。所以自家有痛苦，有苦衷，自家喊上帝，上帝一定个耳空有聽。阿們！那，上帝聽，佢派一隻安到摩西來去帶佢兜出。哇，佢帶佢兜出10個大神蹟佢做，因為到麼个呢？這个埃及人毋免分佢出，毋免分佢出，佢愛keep佢做這个苦事。那，這个埃及人毋免佢出，麼个意思呢？這在屬靈个方面啊，定做苦事，這係講印尼話dijajah啊，分佢keep到，分佢paksa做paksa事。係講自家講轉這个屬靈个方面，做這愛在埃及个paksa做這苦事做奴人，都講到麼个呢？都係講到自家還吂有信主，還有在這罪惡拖到个方面。那，這班埃及人還拖到，這班以色列人還拖到。自家吂信主就表示分這罪惡纏到，吂有得勝。阿們！啊，去啊位呢，這上帝呢，派這个摩西帶佢去一个最好个地方，上帝賞分佢个，都係迦南地个，迦南地个地，都係上帝請出个。該地迦南地个地，該泥肥肥佢講，又軟又膨脹，好好，麼意思呢？種麼个都曉打到、生到、靚靚、結結。落到該肚毋免容易，該肚恁多敵人各樣各樣粗个人愛對付，係無呢？這麼个意思都係講到呢，自家吂有信主，自家分罪惡他纏到，以色列人分這埃及人纏到，表示自家在屬靈个方面，自家吂信主，分罪惡纏到。上帝愛帶以色列人去佢請出最好个地方，意思愛分佢麼个？分佢獨立，分佢自由，毋會分罪惡纏到。屬靈个方面，上帝也請分自家，麼人相信佢儕，毋會分罪惡纏到，自家變新个人。上帝愛分自家得獨立，阿們。這上帝做了啦。那，這埃及人，從這个埃及人个地，以色列埃及裡肚出，毋容易。這下出，分這埃及人兵馬隊面前有大海，毋得過。哎呀，這大麼个喊做padang gurun，大沙漠兜。毋得過，但係上帝做神蹟，分佢破了海，這个以色列人能過到溫莎去，意思佢過溫莎去未？愛去迦南地，係無啦？去迦南地，上帝請佢个。該地迦南地个其實佢愛去到啊，你從這埃及裡去到迦南地啊，毋係恁遠，係講經節講，哎呀，anggap啦，認為啦，40日去得到。認為啊，意思恁近。但係東西這个聖經會寫40年正去得到，因為到這埃及，人家用个以色列人無全信主，毋順服上帝，在該沙漠兜个恁多佢會經過个，毋相信上帝，反對這个摩西，反對摩西，對等於反對上帝。結果愛有40年正去得到。假如頭前人，頭班人做這班日出過大災个generasi。該班死就在沙漠个地。賰下這班沙漠个出世个，正落得到，過了有兩隻共下出來，安到約書亞佮迦勒，正帶這班後生這班落到這个迦南地个地。落該還免，該還會過這个安到一个大像tembok Yeriko意思。那，berarti這𠊎講到麼个啊？你都聽到啦。這个以色列人從埃及裡出，毋係恁容易愛落到上帝請个地方，得到好肥肥靚靚个。自家恁多个經過个，恁多个對付个，自家信主，從自家嘴裡承認，心裡相信，自家得勝。但係自家个生命生活中，愛到出尾，也愛得到上帝賞賜分自家最好个，肥肥靚靚个，也係免該恁多愛對付，係無呢？一樣像這个埃及人，在沙漠肚各樣各樣个對付，該無水，該無料好食，樣上帝又曉分自家肉食無哩哩該該，啊，吂聽就著。講若隔壁知，自家毋好學吂聽。但係呢，係吂聽，這以色列人40年正落到，得到上帝請佢強強个。啊，你還問若隔壁，你係坐40日得到，也係40年得到？係講你愛40日，意思一段時間，短短个時間。係講你愛40年，長長个時間，你還就單淨，自家全信上帝，愛順服上帝，上帝請分自家个，吂得到。你吂聽，毋順服，會40年哦，意思恁久正得到啊。阿們。反問若隔壁，你愛吂也慢？愛吂得到上帝个恩典，得到上帝應許，上帝請出來，愛順服上帝个命令，愛忠心聽上帝个話來行，毋好多拗撬，毋好多拗骨。講若隔壁知𠊎弟弟來儕錢還拗骨。阿們。哈利路亞。那，上帝因為到麼个呢？上帝啊，愛帶這以色列人出到佢請分佢个地方啊，十分該，帶佢肉體出，帶佢人出，十分該。但係，係麼个恁難帶佢出？帶佢思想從這个埃及裡出，都係毋免該。一樣佮自家，上帝愛分自家得救，帶自家得到獨立，十分該，自家相信自家得到。但係自家个思想，在該个牢个，還下下在裡肚生到，吂曉獨立。講若隔壁知，自家个思想恁難獨立。係無呢？這以色列人帶出去，一直毋去哦，毋順服，反對。佢講个坐倒轉埃及好樣，毋知有吊架，有麼个，肥肥，有國鋪，毋知有麼。啊，阮死都毋怕，但係你愛帶𠊎來沙漠裡死，佢講，吂聽。自家人無少，你兜自家攏總一樣，上下試著毋順服，合毋到自家，但係會仰認主耶穌，這毋係咧。啊，一樣，無少了，無少，無擺，自家乜biasa上下會，你，你，努努，你，你，努努。係無？𠊎弟弟看實實若面。啊，你無事？係無呢？上帝十分該愛帶自家得到最好最好个成就呢，但係自家个思想，時常會攔到上帝个神蹟發生。咦，曉無？咦，恁樣𠊎毋曉咧，𠊎無欸。實際上帝準備正分自家，下下自家个思想先攔忒，自家得毋到上帝分自家最好个，係無？那，年初中七，因為啊，你心痛到，自家毋再講騙話，係無呢？哈利路亞！那，jadi這下，自家愛猛猛得到上帝成就，自家愛得上帝最好，肥肥打到靚靚个。當然，這就係毋係一氣，毋係講到錢个方面咯，係無呢？第一，自家就講啊，得到佢个平安、快樂、喜樂、歡喜，該就最強个，係無呢？心中裡个平安又快樂，得到平靜，自家思想定，自家曉去做頭路，自家曉賺錢，係無呢？該恁尾个正係最第一，該愛有得到上帝个平安，得到佢个喜樂，在心靈个方面，自家能鋪排做自家个工作。你思想毋定，毋平，你心中毋平，你恁強做，做到都毋定，該亂做，這亂做，做毋成，係無呢？係講自家有心中有平靜，自家有平安，有喜樂，凊彩做个事得到勝利。阿們。有利息。那，第一，自家就愛知，但係這以色列人，但係會恁久正到上帝請出分佢好好強強个。你自家去看1哥林多10第7節。1 Korintus 10第7節。那，自家愛來得到上帝請出好好个，自家个信心愛穿過一切攔自家个。阿們。哈利路亞！這1哥林多10第7節都樣講到，為了佢兜毋好變成拜偶像。但係呢，因為在沙漠个之時，佢兜看到上帝還吂下手來救佢，佢兜做來拜偶像，做來到還吂牛頭來拜偶像。係無呢？啊，上帝毋suka自家拜偶像，像該恁多人講，寫在佢兜食人，該得食，該飲，然後佢兜開心快樂。但係呢，佢拜偶像，但係會拜偶像呢，因為到該時期，這个摩西上上帝个大崠頂裡，佮上帝共下，40日40夜个，這以色列人崠下裡，裡吂佢去到，這个摩西會恁久還無來，還無得到消息，佢就喊佢摩西个老弟，安到哈倫呢，撿到這兜金耳環裡該該來，做出這个偶像，一个牛，攏總个拜偶像。那所以講這隔壁知，你戴金毋好向佮偶像。佢做出正係，哈，無做出就毋會，你細細，因為佢往擺佢三下收到收到，佢來煮，煮到，佢來來做个母羊人、大牛羊人，自家个拜。所以上帝毋suka自家兜儕也拜偶像。哦，可能攏總兄弟姊妹，𠊎無去拜這偶像。𠊎愛講攏總兄弟姊妹知，毋係講看得到个偶像，你拜个就係偶像。𠊎講自家這社會裡歇到，係麼个你超過自家惜上帝，係麼个你單儕超過惜上帝个，該就係若个偶像。該就拜偶像。比方係麼个？若个你suka个，係因為會講，若个hobi，你超過惜上帝。上帝排第二，你suka个排第一，該就安到偶像。分明？那，𠊎愛講，該下有隻上帝个anak，也可以講佢同工。佢養鳥，養盡多鳥，靚靚个鳥，在佢棚頂三層个，鳥你頭一項，該鳥尾飛飛飛飛，該鳥尾飛。結果佢侍奉主个時間，講佢吂毋閒咯，佢講佢同工裡肚底打理个，講這禮拜𠊎毋閒咯，吂知佢當過个。該就係偶像嘛。上帝个工作佢放忒，聚會無聚會，去搞這調。該就係了，超過佢惜上帝了，該就係拜偶像。結果佢想，佢个調，佢賣酒，佢毋愛，反倒轉侍奉主，報仇分上帝。還有麼个偶像？你有人養龍魚啊？Biasa養龍魚kan？哇，轉啊得寸，老婆吂會知正，看啊龍魚个先。哇，就係，就係。超過老婆，嘛超過上帝。該乜偶像，係無呢？飯吂食，吂洗涼，先看隻魚。啊，該乜偶像。Asal你惜个東西，你愛个東西超過上帝，該就係若个偶像。所以自家這世間裡歇到，上帝愛排一，阿們。兩個小小个羊，自家會知啊。啊，還吂講過个，都養狗、養豬、養貓。羊真正好養啦，聖經講自家女人惜這个動物，但係毋好超過上帝，𠊎个意思恁樣啊，對嗎？分明嗎？毋係講毋好養，差不多啊，也做十分錯个東西，毋強个東西啊，做垃圾東西个。係無呢？毋好佢講啊，這以色列人往擺就做出這垃圾壞東西，percabulan，係往擺毋強个，係無呢？在屬靈个方面，自家也毋好像這樣有，插來自家又好，這又好。啊，分明啊，樣个。會分明哈？自家信主，主就主，毋好搞來搞去，這插來插去哦，啊，垃圾又毋好了。阿們。這个道經當中，阿難講這个唐人話，這客話，但係𠊎樣人講出，兄弟姊妹，會曉分明啊哈，因為有聖靈，會提醒分自家。阿們。那，聽識哈，佢先拍手吧，對佢打打打个識，你都無拍手啥，𠊎都毋知你都聽識無啊。阿們。𠊎相信聖靈能夠分自家聰明智慧，分自家聽。阿們。那，自家毋好插到，這世上也講，啊，那，毋好講啦，講到出到人了个哈，這就有搣出个東西哈，有發出个。啊，仰知啊哈，查不老知个意思哈，毋好讓人混插，插到垃圾个意思啊。啊，過了第三下解釋个看。第三就1哥林多10第9節。1哥林多10第9節。那，恁猛今日，毋好自家試上帝。毋好有試探對上帝，毋好試上帝就著啦。像佢兜樣人，佢兜般試上帝，佢兜在該沙漠个，上帝能分自家食肉無？佢講，啊，該就安到試上帝了吧？上帝全能个上帝，麼个佢能夠分自家，係無呢？那，耶穌往擺正開始用該一下，餓了餐40日、40夜个下，也分這个大蛇試，佢講麼个呢？在該馬太福音个佢講，你係講你上帝个anak，佢講你在這，佢在該大高樓个地，你係上帝个anak，你放你踏啊下，佢講有天使扶你，若腳都毋會跌到石牯，佢講。那，耶穌講麼个？耶穌應該用上帝个話，你毋好試上帝，呀。所以个馬太4第7，你毋好試上帝。自家呢，仰般人會試上帝呢？對這來講啊，耶穌跟自家知，這高高東西，係講踏啊下，一定踏死忒kan，係無呢？啊，係講耶穌該下樣踏啊下，自家毋知麼个發生啊？𠊎相信耶穌就毋會啦，係無啦？但係耶穌無放佢樣踏，係佢樣踏，都會得毋到最強个，係無啦？係佢踏下去。自家也毋好試上帝，仰般人𠊎講个自家毋好試上帝。上帝無喊自家做个，自家毋好做。阿們。這耶穌這大蛇試佢，你踏啊下，佢敢知這耶穌基督全能，係佢踏啊下，踏踏毋會跌倒。但係，這耶穌應佢，你毋好試天父，毋好試上帝。但係呢，因為東西頂高搭下，搭搭倒下，毋係倒上，係無呢？這下自家來講啊，比方來講啊，這橋，這條橋，直直會麼？毋好過會斷。哦，𠊎毋怕過，有上帝，聖靈膏抹𠊎，行人過，人行人過，看你識似上帝吧？係無呢？有一個故事，有人講到，有幾隻學生，浸水大水，恁工人哈，過條橋，水恁急，這都毋好過，十分急。佢講耶穌有佮佢同在，耶穌行水面，彼得行水面，𠊎也來行水面。佢講，結果佢就行，打死分這大水打忒忒。啊，意思耶穌無喊，上帝無喊，自家毋好講，咦，該經節仰般寫，自家來行，自家來做，毋好，阿們。啊，有聽學生，自家準準係無？主耶穌係好過無？主耶穌講心中肚裡好過，啊，今日好過。阿們。佢無喊你，講無喊你過，講一個別的，無教會。教安到自家似上帝啊，係無呢？分明啊，似上帝，恁多恁多樣學講係似上帝，但係你十分難講今當晝个話，𠊎都識講恁樣，希望攏總兄弟姊妹曉聽得識哈。阿們，毋好似上帝。那，隔个，還有隔个，因為這个以色列人也係有經過這階段𠊎講个。第四，你去看1哥林多10第10節。那，毋好bersungut-sungut。Sungut-sungut意思，人sungut-sungut意思反對，个念念念念。到人會念念念念反對，表示佢毋相信上帝个話，表示佢毋順服上帝个話。自家做上帝个anak，毋好讓人反對，毋好毋相信上帝个話，毋好有念念念念个。阿們。你識有人讓人念念念念啊？那主耶穌，兩人啊，啊，該都毋好啊，因為到你兜bersungut-sungut，恁難講个sungut-sungut kan，就係念念念念，聽到主，該又毋係，這又毋係。該班以色列人才讓人念念念念，結果佢40年後正曉落到上帝請分佢最好个。𠊎相信自家兜儕這下做上帝个anak，自家毋好拜偶像，自家也毋好似上帝，自家也毋好念念念念跈主个路，順順愛有順服。兩个自家愛知个，自家个信心正曉穿過念念念念念拜偶像，過了你兜自家，結果做壞生事个，兩个信心自家曉穿過去。第一，自家信心都係全信上帝。阿們。全信上帝个話。第二來講，自家愛有順服佮忠心，跈上帝个路。這兩个心自家有，自家能夠穿過一切這念念念念，來拜偶像，這兜各樣各樣毋好个，自家能夠穿過去。但係呢，因為自家有隻信心，全下信上帝。凡論你上帝有答應無答應，啊，正个全信，跈佢个話行。阿們。哇，感謝主耶穌，因為到麼个呢？意思全信个100%信就上帝个去。阿們。毋好有賰。哦，該下𠊎信主，人人恁樣講，信好信，毋好全信樣。哈哈，毋好全信，係𠊎按下轉，毋好全信，好樣毋會信。係無呢？信一半一半，95%就得無？係無呢？問若隔壁，你係100也95？𠊎分𠊎朋友講，信好信，毋好緊，毋好全信樣。𠊎按下轉，毋好全信，好樣毋會信。較搭起搭起哈。啊，正个有聰明智慧。阿們。那，這个箴言書3第5節，佢講，毋好盡著單儕聰明強，自家人類才單儕強嘛。上帝分自家仰愛自家盡猛，盡猛改哦，你都盡猛想哦。恁樣个，毋對，恁樣毋得个，哇，你強過上帝。但係經當中這个話語，你看，Amsal 3第5節，你講出來，哇，這你都無講了，時間少了，tapi𠊎會講。還來聽緊嗎？啊，Amsal 3第5節，你去看。相信上帝一條心，一條心全下相信上帝，毋好持著你單儕強啊！自家人時常持著單儕強。上帝个話語講，透過耶穌基督个恩典，自家能開一切个痛苦。哎喲，𠊎無本事開啊！你个單儕強，係無呢？該麼你个單儕，上帝个話講你能開啊？啊，tapi你試著你無本事開，該麼單儕想出來，係無呢？還有恁多事愛講，係無呢？生下自家，哦，上帝講，𠊎有佮你牽帶同在，你有盼望。自家單儕有想嘛？哎喲，這樣樣般人，哎喲，這樣樣般人，忒分多自家想出，哎喲，哎喲，哎喲，毋曉，毋曉。那，該就安到持著憑你个單儕強，毋係交出著分上帝。這个樣个經節講，全下相信，一條心相信主，毋好持著你單儕強。自家人時常持著單儕強。𠊎知知係儕看實實个面，啊，你知無事。啊，第六節，愛信任佢个上帝，佢會一條心信任佢，佢會牽帶自家直直个路途。啊，所以个跈上帝一定得到好个路。那，毋好持著單儕聰明，尊重上帝，愛有驚做壞事情，意思毋好做壞生事。各儕各儕知壞生事个，毋好做个。自家有尊重上帝，那係從自家有恁樣个心，有這兩个心，自家去看耶利米亞17第7節。耶利米亞17第7節係講自家有一條心相信上帝，有順服上帝个話來行，有隻忠心對上帝照个話語。這个耶利米亞分自家經當晝，攏總人依靠上帝个人得福。阿們。攏總人依靠上帝，盼望放在上帝得福。阿們。那所以自家毋好依靠單儕強硬，依靠上帝，盼望在上帝，自家得福。接下去第八節佢仰般講，佢都會像，像麼个？像一个樹種在个溝脣个地，佢个根能食到各樣个多个水。啊，到一頭樹食到水來講，佢个根插去盡遠，你講哈？啊，係講來燒燒个天時，佢个葉毋會燥忒，本本青青，佢个毋會愁慮，毋會燥，也毋會無打子。意思來講麼个？意思來講係講自家个信心種在上帝，依靠上帝，盼望放在上帝。自家好比一頭樹，食到上帝个話語，有天晴，意思有迫切，有痛苦，有煩惱，自家本本有歡喜，有快樂，自家毋會走近。阿們。自家毋會愁到搭下去，自家毋會煩惱過頭，因為自家有福音，因為有上帝个話語，自家念穩，自家个信心紮穩對耶穌，依靠耶穌基督，自家依靠佢來講，盼望對佢來講，自家時常打有子，麼个子？有平安个子，有喜樂个子，有快樂个子，時常有在自家个心中，相信儕，拍手分主耶穌。那，該兜做做个，佢个毋好做，你兩个愛做尾个，依靠主，全信主，忠心對主，順服對主，自家就打子肥肥，意思來講有平安，有快樂。當然有愁慮，有天晴，但係自家一樣打子。麼意思？經濟毋好，世間毋好，自家本本有平安，有快樂。因為自家種在上帝裡底。哈利路亞！自家企䟘來拍手分主耶穌。哈利路亞！ 上帝 ，𠊎真真愛你， 係無你， 係無你，𠊎真真無意思。 上帝 ，𠊎希望你，若話語感動𠊎个心靈。 上帝，光啊，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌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 个路。拍手分自家个主耶穌，𠊎禱告攏總兄弟姊妹聽了上帝个話，自家个生命中，自家生活中全下愛相信上帝，跈主个路，順服對佢个話語，忠心跈上帝个路，自家一定得到佢个全能个恩典，攏總全完个恩典，佢充滿落分自家，得到佢个平安，得到佢个快樂，得到佢最好个福氣。𠊎禱告攏總得到上帝个恩典，奉耶穌基督个名，自家得到，自家齊齊來講，阿們。那兄弟姊妹，自家坐轉去，自家聽這个報告呀。今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。所有人同工恭喜你兜儕8月份生日快樂，長命富貴，上帝祝福大自家。客家聚會每隻拜六4點，青年少年聚會每隻拜六6點半暗頭。自家聖堂有兩輪聚會禮拜日，第一堂9點，第二堂6點暗頭。上帝祝福大自家。 阿們。拍手分自家个主耶穌。那自家兄弟姊妹，自家來結束這个聚會，自家來企䟘來，自家來禱告這个奉獻。吂有自家齊家企䟘來，主感謝你，今當晝這个恩典恁大對𠊎兜儕，𠊎兜儕能來到帶這个奉獻到上帝个面前，在耶穌基督親像這个奉獻做主个工作，感謝你，主耶穌。那，今到自家來結束這个聚會。拍手分自家奇妙个上帝，全能个上帝，感謝你主。今當𠊎禱告分攏總兄弟姊妹，這一日生日个，上帝已經增加分你1歲，上帝祝福你平安、快樂、健康。將把上帝也分你聰明智慧，分你最好个恩典，若个家庭平安，若个子孫平安，攏總上帝祝福，因為到上帝祝福你順順利利。那，感謝你，主耶穌，有牽帶這个聚會，今日到𠊎兜轉，𠊎相信聖靈佮𠊎兜同在。兄弟姊妹們，自家企䟘雙手來，自家个聚會到這為止，自家來轉接這个天父个平安、快樂，充滿落自家个心中。主耶穌惜自家，佢顯出分自家看，佢死復活，為了每隻人相信佢儕得到永遠个生命。聖靈毋識離開過攏總兄弟姊妹，時常有佮自家同在，帶自家去得勝。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們！那，上帝祝福大家。